প্রিয় বন্ধুরা, আমরা এখন আপনারারে দিরাম যেটা, এটা সিলেট সেলফি ব্রিজ থাকি, সিলেটর হাজিরবাজার ব্রিজ যেটা হয়, এটা সেলফি ব্রিজ নামে পরিচিত। আপনারা দেখরা অনেক চটপটিওয়ালারা এখানো আইয়া বইছইন, চটপটি বেচার লাগি। যাই হোক, মূলত অইলো গিয়া একটা আমরা যেটা দেখাইরাম, ফুটপাত রাখা অইছে মানুষ আটিয়া যাওয়ার লাগি, কিন্তু এই ফুটপাতো দেখা যায় চটপটিওয়ালা অকলে তারা দোকান খুলি লাইছে, মানে ওকা কত চেয়ার তারা একেবারে ওমা থাকি ওমা পর্যন্ত চেয়ার বইয়া রাখছে। এখন মানুষ রাস্তা বায়দি, রাস্তা বায়দি গেলে রাস্তা বায় গাড়ি ঘোড়া চলাফেরা করে, এটা ঠিক অই যায়। আসলে এটা কিতা করা যায় আর কিতা বুঝা যায় আর কিতা কওয়া যায়, আমরা বুঝতাম পারলাম না। দায়িত্বশীল যারা আছইন, আপনারা সুন্দর কমেন্ট করউক্কা, তারা একটু প্রতিদিনও কিন্তু এই ফুটপাতো এই চটপটিওয়ালা অকলে ওই যে আস্তে আস্তে আরও দোকান আনার, আস্তে আস্তে তারা আইয়া একবারে ভরি যিবা, বুঝছইন নি? কোনো অসুবিধা নাই তারার, তারা মোটামুটি এখানো ব্যবসা জমাই লিছইন। আশা করি আপনারার কমেন্ট আপনারা লেখবা। সুরমা নদীর পারো অইলো গি ইটা, আপনারা ওদিকে সুরমা নদী, দেখেন সুরমা নদী। আর ওদিকে অইলো গিয়া হাজির বাজার, সুরমা নদীর পারো যে ঐতিহ্যবাহী হাজির বাজার, হাজির বাজারর দৃশ্য আপনারা দেখেন এটা। দেখেন হাজির বাজার, মাছ বাজার যেটা, ও মাছ বাজার। সিলেটর বড় বড় টাওয়ারগুলা দেখা যায়, ঠিক আছে। তো প্রিয় দর্শক অকল, আমরা আপনারারে ছোট্ট ও ভিডিওটা দিছি, আপনারা অবশ্যই কমেন্ট করবা, কমেন্ট করিয়া লেখবা। সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর লগে থাকবা। আর সিলেটর ঐতিহ্যবাহী king bridge, king ব্রিজে চটপটিওয়ালারা চটপটি বেচরা এবং ফুটপাত দখল করিয়া তারা কিন্তু চেয়ার বইছইন। এই বিষয়টা আপনারা একটু সুদৃষ্টি রাখবা। আপনারা মূল্যবান কমেন্ট করবা। কমেন্টর দ্বারা দায়িত্বশীল যারা আছইন, তারা হয়তো বা ব্যবস্থা গ্রহণ করবা। মাননীয় মেয়র মহোদয় চেষ্টা কররা দখল মুক্ত রাখার লাগি। এখানো নিষিদ্ধ করা আছে যে এখানো চটপটি গাড়ি বইতো না, আড্ডা জমতো না, কিন্তু এরপরও তারা কিন্তু বই যায় প্রায় সময়। সময় হচ্ছে চটপটি গাড়ি নিয়া আরও গাড়ি নাইব অলরেডি। দেখা, ও দেখো গাড়ি আর অলরেডি 15-16টা আইয়া আছে। আমরা আপনারারে দেখাইরাম যে গাড়িগুলা কিভাবে আর আইয়া তারা জায়গাগুলো তারা গ্রহণ করে। একটার পর একটা আরও দুটা চটপটি গাড়ি একটা আইছে, দেখা না। তারা নির্ধারিত জায়গা আছে, কে কোন জায়গাত বইবা, তারা আইয়া তার জায়গা মতো লাগাইয়া, চেয়ার টেয়ার মেলাইয়া, উপরে তেরপালও কিন্তু দেওয়া আছে, আপনারা দেখউক্কা। দেখ, ও দেখউক্কা, এরা কিন্তু আবার দুটা, ও দেখউক্কা, এরাও আইছইন। ও আইছে আরেকটা। দেখতে তারা দোকান খুলরা। আর সিলেট গত 2 দিন খুবই প্রচণ্ড গরম আছিল, গরম এখন কমছে। কমায় আজকে কিন্তু বৃষ্টি অই যার। তো 2 দিন গরমে মানুষর খুব কষ্ট অইছে। আজকে আবার দেখা যায় বৃষ্টি অই যার, ঠান্ডা আইছে। মানে আজকে দিনটাও সকাল থাকি ঠান্ডা ঠান্ডা ভাব, বৃষ্টি অই যার। আমরা অন্তত আপনারারে দুই তিনটা বিষয়ের উপরে ভিডিও বানাইলাম। বৃষ্টির দিন এবং অন্যটা অইলো গি হাজিবাজার সেলফি ব্রিজ দেখা এবং সেলফি ব্রিজ ফুটপাত দখল করা, ফুটপাত দখল করিয়া ব্যবসা শুরু করা, ব্যবসা যারা করে তারা। সব মিলাইয়া আমরা এই ভিডিওটা আপনারার লাগি তৈরি করছি ও দুই তিনটা বিষয়ের উপরে। আশা করি আপনারার ভালা লাগবো, আর ভালা লাগাটাও কিন্তু আমরার গেছে সার্থকতা। আমরা সিলেটের magazine YouTube channel থাকি সবসময় চেষ্টা করি আপনারারে ওই ধরনের ভিডিও দেওয়ার লাগি। আশা করি ভিডিওটা কমেন্ট করবা এবং শেয়ার করবা। ও দেখউক্কা আরও আর কিন্তু গাড়িগুলা, দেখরা নি? চটপটিওয়ালা অকল আস্তে আস্তে আইরা। মিল কলকারখানা যেগুলা, ওগুলা অইলো গি হাজিবাজারর পশ্চিমে। আমরা ও সাইড থাকি ও দেখউক্কা ধুমা উড়ে, এগুলো ও, মানে চাউলর মিল আছে, লাকড়ির মিল আছে, বিভিন্ন জাতর মিল কারখানা অইলো গি ও সাইডে, সুরমা নদীর পাড়ে। আর এটা অইলো দক্ষিণ সুরমা, দক্ষিণ সুরমার এক সাইড। আর যেটা আমরা মূলত যেটা আজকে বিষয়, অউ দেখউক্কা আরও কিন্তু চটপটির গাড়িগুলা আরও কিন্তু আর। আমরা আজকে এটা দেখাইরাম যে আসলে তারা আওয়ার টাইমটা কোন টাইমে তারা শুরু করে, অউ টাইমটা কিন্তু আপনারার গেছে উপস্থাপন করিয়ার। জানা নি? তারা চটপটি লইয়া কিলা আইরা এবং তারা নিজ নিজ জাগাত তারা স্থান নিরা। অউ দেখউক্কা করে একটা, আজানো একটা, অউ একটা, আর ওইটা গাঁট লাগাই দিল। যাই হোক, প্রিয় ভিউয়ার্স সকল, সিলেটের magazine YouTube channel থাকি আমরা দেখাইলাম। বৃষ্টিও শুরু অই গেছে, আমরা লাইভ কাটি দিমু। সুরমা নদীর দেউকা বৃষ্টি পড়ে অলরেডি। জানা নি? আশা করি থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর লগে থাকবা। আপনারা সকলরে ধন্যবাদ।